Luke chapter 8. Καὶ ἐγένεταί ἐν τῷ καθεξῆς καὶ αὐτὰς दुοδύον κατὰ πάλαν καικόμεν κηρύσσων καὶ εὐαγγελιζάμενας τὴν βασιλείαν τοῦ Θεοῦ, καὶ οἱδότικα σὺν αὐτῷ. Καὶ γυναῖκες τινὲς χαὶ ἦσαν τεθραπιεμέναι ἀπὰ πνευμάτων πονηρῶν καὶ ἀσθενειῶν, Μαρία ἡ καλούμενη Μαγδαληνή, ἀφ᾽ ἧς δαιμόνια ἑπτὰ ἐξελήλυθι, καὶ Ἰωάννα γυναικουζὰ ἐπιτρόπου Ἡρῴδου, καὶ Σουσάννα, καὶ ἕτεραι πολλαί, αἵ τινες διηκάνουν αὐτοῖς ἐκ τῶν ὑπαρχόντων αὐταῖς. Συνιάντας δὲ ἀκλοῦ παλοῦ καὶ τῶν κατὰ πάλαν ἐπιπορευομένων πρὸς αὐτόν, εἶπεν διὰ παραβολῆς· Ἐξῆλθεν ܗς σπείρων τοῦ σπεῖραι τὸν σπόρον αὐτοῦ. Καὶ ἐν τῷ σπείρειν αὐτὸν ܗ μὲν ἔπεσεν παρὰ τὴν ὁδόν, καὶ κατεπατήθη, καὶ τὰ πετεινὰ τοῦ οὐρανοῦ κατέφαγεν αὐτά. Καὶ ἕτερον κατέπεσεν ἐπὶ τὴν πέτραν, καὶ φύειν ἐξηράνθη διὰ τὰ μὴ ἔχειν ἱκμάδα. Καὶ ἕτερον ἔπεσεν ἐν μέσῳ τῶν ἀκανθῶν, καὶ συμφυεῖσαι αἱ ἀκάνθοι ἀπέπνιξαν αὐτά. Καὶ ἕτερον ἔπεσεν εἰς τὴν γῆν τὴν ἀγαθήν, καὶ φύειν ἐποίησεν καρπόν ἑκατανταπλασίονα. Τάδε λέγων ἐφώνη, ὃ ἔχων ὦτα ἀκούειν, ἀκούετο. Ἐπηρώτων δὲ αὐτὸν οἱ μαθηταὶ αὐτοῦ, τίς αὗται ἐί ἡ παραβολή. Ὁ δὲ εἶπεν· ὑμῖν δέδαται γνῶναι τὰ μυστήρια τῆς βασιλείας τοῦ Θεοῦ, τοῖς δὲ λοιποῖς ἐν παραβολαῖς, ἵνα βλέποντες μὴ βλέπωσιν, καὶ ἀκούοντες μὴ συνιώσιν. Ἔστιν δὲ αὕτη ἡ παραβολή· ὁ σπόρος ἐστὶν ὁ λόγος τοῦ Θεοῦ. Οἱ δὲ παρὰ τὴν ὁδόν εἰσὶν οἱ ἀκούσαντες, ἦτα ἔρχεται ὁ διάβολος καὶ αἴρει τὸν λόγον ἀπὰ τῆς καρδίας αὐτῶν, ἵνα μὴ πιστούσαντες σωθῶσιν. Οἱ δὲ ἐπὶ τῆς πέτρας, οἱ ὅταν ἀκούσωσιν, μετὰ χαρᾶς δέχονται τὸν λόγον, καὶ οὗτοι ῥίζαν οὐκ ἔχουσιν, οἷ πρὸς καιρὸν πιστεύουσιν, καὶ ἐν καιρῷ πειρασμοῦ ἀφίστανται. Τάδε εἰς τὰς ἀκάνθας πέσαν, οὗτοί εἰσιν οἱ ἀκούσαντες, καὶ ὑπὰ μεριμνῶν καὶ πλούτου καὶ ἑδονῶν τοῦ βίου πορευόμενοι συμπνίγονται καὶ οὐ τελεσφοροῦσιν. Τάδε ἐν τῇ καλῇ γῇ, οὗτοί εἰσιν οἵτινες ἐν καρδίᾳ καλῇ καὶ ἀγαθῇ, ἀκούσαντες τὸν λόγον κατέχουσιν καὶ καρποφοροῦσιν ἐν ὑπομονῇ. Οὐδεὶς δὲ λύκναν ἅψας καλύπτει αὐτὸν σκύει ἢ ὑποκάτω κλίνης τίθησιν, ἀλλ᾽ ἐπὶ λυκνίοις τίθησιν, ἵνα οἱ ἐσπορευόμενοι βλέπωσιν τὸ φῶς. Οὐ γάρ ἐστιν κρυπτὸν ὃ οὐ φανηρὸν γινήσεται, οὐδὲ ἀπάκρυφον ὃ οὐ μὴ γνωσθῇ καὶ εἰς φανηρὸν ἔλθῃ. Βλέπετε οὖν πῶς ἀκούετε· ὃς ἂν γὰρ ἔχει, δοθήσεται αὐτῷ, καὶ ὃς ἂν μὴ ἔχει, καὶ ᾅδα καὶ ἔχειν ἀρθήσεται ἀπ᾽ αὐτοῦ. Παρηγένετο δὲ πρὸς αὐτὸν ἡ μήτηρ καὶ οἱ ἀδελφοὶ αὐτοῦ, καὶ οὐκ ἐδύναντο συντύχειν αὐτῷ διὰ τὸν ἄκλον. Ἀπήγγειλε δὲ αὐτῷ· Ἡ μήτηρ σου καὶ οἱ ἀδελφοί σου ἑστήκασιν ἔξω ἰδεῖν θέλοντες σε. Ὁ δὲ ἀποκριθεὶς εἶπεν πρὸς αὐτούς· Μήτηρ μου καὶ ἀδελφοί μου οὗτοί εἰσιν, οἱ τὸν λόγον τοῦ Θεοῦ ἀκούοντες καὶ ποιοῦντες. Ἐγένετο δὲ ἐν μιᾷ τῶν ἡμερῶν, καὶ αὐτὸς ἐνέβη εἰς πλοῖον καὶ οἱ μαθηταὶ αὐτοῦ, καὶ εἶπεν πρὸς αὐτούς· Διέλθωμεν εἰς τὰ πέραν τῆς λίμνης. Καὶ ἀνήχθησαν. Πλείαντων δὲ αὐτῶν ἀφύπνωσεν. Καὶ κατέβη λαίλαπς ἀνήμου εἰς τὴν λίμνην καὶ συνεπληρούντα καὶ ἐκινδύνουαν. Προσελθάντες δὲ διήγειραν αὐτὸν λέγοντες· Ἐπιστάτα, ἐπιστάτα, ἀπαλοῦμεθα. Ἡ δὲ διεγερθεὶς ἐπετίμησεν τῷ ἀνέμῳ καὶ τῷ κλύδωνι τοῦ Ἰουδάτας, καὶ ἐπαύσαντα καὶ ἐγίνατα γαλήναι. Εἶπον δὲ αὐτοῖς· Ποῦ ἡ πίστις ὑμῶν; Φοβηθέντες δὲ ἐθαύμασαν, λέγοντες πρὸς ἀλλήλους· Τίς ἄρα οὗτός ἐστιν, ὅτι καὶ τοῖς ἀνήμοις ἐπιτάσσει καὶ τῷ ὕδατι, καὶ ὑπακούουσιν αὐτῷ; Καὶ κατέπλησαν εἰς τὴν χώραν τῶν Γερασηνῶν, ἥτις ἐστὶν ἀντιπέρα τῆς Γαλιλαίας. Ἐξελθόντι δὲ αὐτῷ ἐπὶ τὴν γῆν ὑπήνθησεν ἀνὴρ τις ἐκ τῆς πάλεως, ἔχον δαιμόνια, καὶ κράνῳ ἱκανῷ οὐκ ἐνδύσατα ἱμάτιον, καὶ ἐν οἰκίᾳ οὐκ ἔμενεν, ἀλλ᾽ ἐν τοῖς μνήμασιν. Ἰδὼν δὲ τὸν Ἰησοῦν ἀνακράξας προσέπεσεν αὐτῷ, καὶ φωνῇ μεγάλῃ εἶπεν· Τί ἐμοὶ καὶ σοὶ, Ἰησοῦ υἱὲ τοῦ Θεοῦ τοῦ ὑψίστου; Δέομαί σου μή με βασανίσῃς. Παρήγγειλε γὰρ τῷ πνεύματι τῷ ἀκαθάρτῳ ἐξελθεῖν ἀπὰ τοῦ ἀνθρώπου. Παλοῖς γὰρ κράνοις συνέρπακε αὐτόν, καὶ ἐδεσμεύατα ἁλύσασιν καὶ πέδαις φυλασσάμενας, καὶ διαρρήσων τὰ δεσμὰ ἐλάνατα ὑπὰ τοῦ δαιμονίου εἰς τὰς ἐρήμους. Ἐπερώτησεν δὲ αὐτὸν ὁ Ἰησοῦς· Τί σοὶ ὄνομά ἐστιν; Ὁ δὲ εἶπεν· Λεγιών, ὅτι εἰσῆλθον δαιμόνια πολλὰ εἰς αὐτόν. Καὶ παρακαλοῦν αὐτὸν ἵνα μὴ ἐπιτάξῃ αὐτοῖς εἰς τὴν ἄβυσσον ἀπελθεῖν. Ἦν δὲ ἐκεῖ ἀγγέλη κοίρων ἱκανὸν βασκαμμένη ἐν τῷ ἆρὶ, καὶ παρεκάλεσαν αὐτὸν ἵνα ἐπιτρέψῃ αὐτοῖς εἰς ἐκείνους εἰσελθεῖν, καὶ ἐπέτρεψεν αὐτοῖς. Ἐξελθόντα δὲ τὰ δαιμόνια ἀπὰ τοῦ ἀνθρώπου εἰσῆλθον εἰς τοὺς κοίρους, καὶ ὥρμησαν ἡ ἀγγέλη κατὰ τοῦ κρημνοῦ εἰς τὴν λίμνην, καὶ ἀπεπνίγη. Ἰδόντες δὲ οἱ βάσκαντες τὰ γεγονᾶς ἔφυγαν καὶ ἀπήγγειλαν εἰς τὴν πόλιν καὶ εἰς τοὺς ἀγρούς. Ἐξῆλθον δὲ ἰδεῖν τὰ γεγονᾶς καὶ ἦλθον πρὸς τὸν Ἰησοῦν, καὶ ἦραν καθήμενον τὸν ἄνθρωπον ἀπ᾽ οὗ τὰ δαιμόνια ἐξῆλθον, ἱματισμένον καὶ σωφρονοῦντα παρὰ τοὺς πόδας τοῦ Ἰησοῦ, καὶ ἐφοβήθησαν. Ἀπήγγειλαν δὲ αὐτοῖς οἱ ἰδόντες πῶς ἐσώθη ὁ δαιμονισθής. Καὶ ἐρώτησαν αὐτὸν ἅπαντα πλῆθος τῆς περιχώρου τῶν Γερασηνῶν ἀπελθεῖν ἀπ᾽ αὐτῶν, ὅτι φόβῳ μεγάλῳ συνήκαντα. Αὐτὰς δὲ ἐμβὰς εἰς πλοῖον ἐπέστρεψεν. Ἰδεῖ τα δὲ αὐτοῦ ὁ ἀνὴρ ἀπ᾽ οὗ ἐξελήλυθε τὰ δαιμόνια ἔναε σὺν αὐτῷ. Ἀπέλυσεν δὲ αὐτὸν λέγων· Ὑπόστρεφε εἰς τὸν οἶκόν σου, καὶ διηγοῦ ὅσα σοι ἐποίησεν ὁ Θεός. Καὶ ἀπῆλθεν καθ᾽ ὅλην τὴν πόλιν, κηρύσσων ὅσα ἐποίησεν αὐτῷ ὁ Ἰησοῦς. ⵄν δὲ τοῦ ὑποστρέφειν τὸν Ἰησοῦν ἀπεδέξατα αὐτὸν ὁ ἄκλας. Ἦσαν γὰρ πάντες προστακόντες αὐτόν. Καὶ ἰδοὺ ἦλθεν ἀνὴρ ᾧ ὄνομα Ἰαῖρος, καὶ εὗτος ἄρχων τῆς συναγωγῆς ὑπῆρχεν, καὶ πεσὼν παρὰ τοὺς πόδας Ἰησοῦ παρακαλεῖ αὐτὸν εἰσελθεῖν εἰς τὸν οἶκον αὐτοῦ, ὅτι θυγάτηρ μονογενὴς ἦν αὐτῷ, ὡς ἐτῶν 12, καὶ αὐτὴ ἀπέθνησκεν. Ἦν δὲ τοῦ ὑπάγειν αὐτόν, οἱ ἄκλοι συνέπνιγαν αὐτόν. Καὶ γυνὴ οὔσα ἦν ῥύσει αἵματος ἀπὰ ἐτῶν 12, ἥτις οὐκ ἴσκυσεν ἀπ᾽ οὐδίνος θεραπευθῆναι, προσελθοῦσα ἄπισθεν ἥψατα τοῦ κρασπέδου τοῦ ἱματίου αὐτοῦ, καὶ παρακρίμα ἔστη ἡ ρύσις τοῦ αἵματος αὐτῆς. Καὶ εἶπεν ὁ Ἰησοῦς· Τίς ᾃ ἅψαμενός μου; Ἀρνουμένων δὲ πάντων εἶπεν ὁ Πέτρος· ἐπιστάτα, οἱ ἄκλοι συνέχουσιν σε καὶ ἀποθλίβουσιν. Ὁ δὲ Ἰησοῦς εἶπεν· Ἥψατά μου τίς, Ἐγὼ γὰρ ἔγνων δύναμιν ἐξ ἀλληλουθείαν ἀπ᾽ ἐμοῦ. Ἰδοῦσα δὲ ἡ γυνὴ, ὅτε οὐκ ἔλαθεν, τρέμουσα ἦλθεν καὶ προσπεσοῦσα αὐτῷ, δὶ ἥν αἰτίαν ἕψατα αὐτοῦ ἀπήγγειλεν ἐνώπιον παντὸς τοῦ λαοῦ, καὶ ὡς ἰάθη παράκρεμα. ἍΙδη εἶπεν αὐτῇ· Θύγατερ, ἡ πίστις σου σώσωκέν σε· πορεῦ, εἰς εἰρήνην. Ἔτι αὐτοῦ λαλοῦντας ἔρχεται τίς παρὰ τοῦ ἀρχισυναγώγου λέγων· ὅτε τέθλικεν ἡ θύγατέρ σου, μηκέτι σκύλλῃ τὸν διδάσκαλον. ἍΙδη Ἰησοῦς ἀκούσας ἀπεκρίθη αὐτῷ· Μὴ φαβοῦ, μόνον πίστευσον, καὶ σωθήσεται. Ἦλθον δὲ εἰς τὴν οἰκίαν, οὐκ ἀφῆκεν εἰσελθεῖν τινα σὺν αὐτῷ, εἰ μὴ Πέτρον καὶ Ἰωάννην καὶ Ἰάκωβον, καὶ τὸν πατέρα τῆς παιδὸς καὶ τὴν μητέρα. Ἔκλαιαν δὲ πάντες καὶ ἐκάπταντα αὐτήν. ἍΙδη εἶπεν· Μὴ κλαῖτε, οὐ γὰρ ἀπέθανεν, ἀλλὰ καθῆδε. Καὶ καταγγέλλων αὐτοῦ, εἰδάτες ὅτι ἀπέθανεν. Αὐτὰς δὲ κρατήσας τὰς χειρὰς αὐτῆς εὐφώνησεν λέγων· Ἡ παῖς, ἔγειρε. Καὶ ἐπέστρεψεν τὸ πνεῦμα αὐτῆς, καὶ ἀνέστη παράκρεμα, καὶ διέταξεν αὐτῇ δοθῆναι φαγεῖν. Καὶ ἐξέστησαν οἱ γονεῖς αὐτῆς. ἍΙδη παρήγγειλεν αὐτοῖς μηδενὶ εἶπεῖν τὰ γεγονάς.